మీకు అందరికీ యేసు పెదటే వందనాకు. మీరు ಸಾಯಿ ಮಿನಿರೆ మీరు ಸಾಯಿ ಮಿನಿರಂಜರಿ ನನ್ನ ದೇವತೆ హృదయతే నన్ను నమ్మన ఈ రోజు నుంచి 95 రోజుకు కూడా మన కొలసే పత్రికాతే నుంచి రోజు ఒక వచనం మన ధ్యానిస్కాడ ఉత్తరాతే 95 వచనాకు మీన 4 అధ్యాయకు మీన కాబట్టి రోజు ఒక వచనం 5 నిమిషం మన ధ్యానిస్కాడ పౌలు ఈ కొలసే సంగతికి భారీ ఈ ఉత్తరం రాస్తూ ఇత్తుకో ఆ కొలసే సంగతే కొన్ని తప్పుడు బోధకు మంచి ప్రజాని యేసు ప్రభు నుంచి దూరం తుంగనాటు మత్తే అతకడే ఏసే మనకి కావాలి, ఏసే మనకి గొప్ప, ఏసే మనకి అన్ని తుంగుతుంది జరి యేసు ప్రభుని తోపేసినానికి ఊరికి ఈ కొలసే ఉత్తరం రాస్తుంది జరి మన ఊడనాడ వాదిని రోజుకి ఇంకా వివరంగా మీరు తెలుసుకుంటే నియాండ్ మొదటి వచనం ధ్యానిస్కాడ కొల్ల నియాండ్ ధ్యానిస్కాడ నేను మొదటి వచనం భాష బైబిల్ నుంచి చదువునాను. చాలా మందికి భాష బైబిల్ ఇల్లే, మీరు ఇలాంటి ఒక భాష బైబిల్ తీసుకుని మీరు దేవుటి వాక్యం నేర్చుకోవాలని చెప్పి మిమ్మల్ని కోరుకుని మొదటి వచ్చిన భాష బైబిల్ నుంచి చదువునాను. కేంజటి దేవుటి ఇష్టతిని పేసి క్రిస్తు యేసుని వ్యాపారిగా మందని పౌలత్త నన్న మన తమ్మాలత్త తీమోతే ఇరువురు కలి ఇంకొకసారి చదువుతాను. మొదటి వచ్చినాం దేవుట ఇష్టతిని పేసి క్రిస్తు యేసుని వ్యాపారిగా మందిని పౌలత్త నన్న మన తమ్మలత్త తీమోతే ఇరువురు కలి అంటే ఈ పత్రిక ఓండి రాస్తాం కదా, ఓనికి తోడుగా మందని తీమోతి ఓనితోటే కలిగి ఈ పత్రిక రాస్తాం జరి ఊడనాడ. మొదటి మాట పౌలు పాత వాడుకోవటం ఎత్తుకు దేవుడి ఇష్టతిని పేసింజరి వాడుకోవటం కదా. ఇది కొద్దిగా మాట ధ్యానిస్తాడ పౌలు జీవితాతే వేరు తుంకన కూడా దేవుడి ఇష్టతిని పేసే తుంగుతాం. ఇంకొక మాటతే మడికెత్త వాళ్ళకి దేవుడి చిత్తం ఓని జీవితాతే ఓడు తుంగుతాం జరి మన ఊడనాడ. పౌలు మనకందరికి తెలుసు అపోస్తల గ్రంథం 9వ అధ్యాయతే మన ఊడనాడ. పౌలు యేసు ప్రభునికి వ్యతిరేకంగా మంచి యేసు ప్రభుని నమ్ముతారు అందరిని కూడా వాడు నాశనం తుంగోరు వస్తాడు. అలాగే నాశనం తుంగడానికి వాడు అంజూరు మత్తస్కి దేవుడు ఓనికి వెలుగులాగా వేడుకత్తాడు, నేల ఎడుతాడు, వేడుక అయ్యకుండా వస్తాయి. అలా వేడుక అయ్యకుండా మంచి వాడు దేవుడు రక్షణ తిని పొందుతాడు, మారు మనసు ఆగ్గ పొందుతాడు. వాడు యేసు ప్రభు రక్షణ పొందుత వెంటనే యేసు ప్రభుని వాడు బాత తలుపుతా ఎత్తుకో నన్ను బాత తుంగువాల నిమ్మకెళ్ళా అలాగే నన్ను తుంగితానని జరిగేస్తాం. అంటే వాడు రక్షణ పొందుత రోజు నుంచి కూడా వాడు బాత తుంగుతా ఎత్తుకో దేవుడి ఇష్టమే తుంగుతాం. మన జీవితాన్ని కూడా దేవుడి ఇష్టం వాడు తుంగటం మనకి కావాలి. తర్వాత రెండోది మాట కూడా నాడు బాత ఎత్తుకు ఈ ఉత్తరము రోమా జైలుదే మంచి రోమా బస్థితే మందని జైలుదే మంచి ఓడు రాస్తాడుగా మన ఓడనాడ. జైలుదే మీనోడు కదా నన్ను బాటి రాసుకోవాలని చెప్పి కృంగి అనకుండా జైలుదే మాత్త ఆ రోజుకి కూడా ఓనికి దేవుడి సేవకి వాడుకుని ఇలా ఉత్తరం రాస్తాం జరి మన ఓడనాడ. మనకు కూడా ఒకవేళ మన కష్టతే మత్కన కూడా ఆ కష్టత నుంచి కూడా దేవుడికి సేవ తుంగోవాలని జరి దీని నుంచి ఊడనాడ. తర్వాత ఓండు నన్న వ్యాపారి ఇంజరి రాస్తుండు వ్యాపారి ఎత్తుకు సేవకుడు ఓండు దేవుడికి సేవ తుంగుతాం. కొన్నిసారి పూర్తి సేవ తుంగుతాం, కొన్నిసారి పని తుంగోరికి కూడా సేవ తుంగుతాం, వేలత్కన కూడా ఓండు దేవుడు సేవ తుంగుతాం. నిమ్మ కూడా అలాగే దేవుడికి నిమ్మ సేవ తుంగోవాలని జరి దీని నుంచి మన నేర్చుకుని. తర్వాత నాలుగోది బాత ఎత్తుకు ఇక బాత కూడా ఎత్తుకు తీమోతేయుతోటి కలిగి ఓండు సేవ తుంగుతాం. పౌలు బెస్కి కూడా వేరేతోటిన కలియే ఉత్తరం అంతా కూడా రాస్తాడు. ఈ బైబిల్ మందిని ఉత్తరాకంతా కూడా వాడు తుంగుత సేవ అంతా కూడా కలియే తుంగుతాడు కదా. ఒంటరిగా తుంగవాళ్ళెత్తుకు వెచ్చ మంది అయినా తుంగటానికి మున్నటికి అవుతుంది, కలిగి తుంగటమే కష్టం. కాబట్టి నిమ్ము కూడా నీ జీవితాతే సంఘంతో కలిగి నిమ్మ సేవ తుంగటం నేర్చుకోవాలని జరి మడు కూడా నాడ. అలాకు దీని నుంచి 4 విషయాలకు మడు నేర్చుకుంటాడా. ఒరటి బాత ఎత్తుకో పౌలు దేవుడు చిత్తతిని తుంగుతోని జరి ఊడనాడా. రెండోది బాత ఎత్తుకు పౌలు జైలుదే మంచి రాస్తుండు ఇంజరి కూడా నాడ. మన జైలుదే మత్కను కూడా అలాగే మందవాలని. మూడోది బాత కూడా నాడు ఎత్తుకో ఓండు సేవకుడు జరి కూడా నాడ మన కూడా సేవ తుంగవాలి. నాలుగోది బాత ఎత్తుకు తీమోతోటే కలిగి ఒకటి రాస్తాం అలా మన కలిగి సేవ తుంగవాలి. ఈ 4 విషయాలకు దీంట్లో నుంచి మొదటి వచనం నుంచి మనం నేర్చుకుని నాడ. కొలసే పత్రిక అయితే మొదటి అధ్యాయం 2వ వచనం నాడి ధ్యానిస్క